นะ เจริญพรเด้อญาติโยมทุกคนทุกท่านนะ นะ ทักทายเช้าวันที่ 8 เมษายน 2568 กะช่วงวันเกิดก็นะ มีผู้โอนมาทำบุญนำละ ก็มีได้อนุโมทนาเนาะ คุณพลอยเนี่ย พลอยพัชชา น้องสาวนี่ละ พลอยพัชชา มรรัตน์โรจนะ โอนปัจจัยมา 1,500 บาท มีคุณรัตติยา วารี 100 บาท คุณสมพล แก้วเคน 100 บาท สองคนหลังนี้โอนมาประจำ เดือนละ 100 ทำบุญทุกเดือนนะ มีอยู่สองคนนี่แหละโอน อีกเรื่องหนึ่งก็เรื่องหลังคาเนาะ หลังคาทางจงกรม คุณนิชาพัฒน์ สุวรรณมาโจ พร้อมร้านสุวรรณการค้านั่นแหละ พร้อมครอบครัว เฮ็ดมุงหลังคาทางจงกรมนะ ถามเพิ่นว่างบประมาณเท่าใด ประมาณ 20,000 เพิ่นว่า โอ้ บ่แม่นเท่ๆ ได้เนาะ เพิ่นว่า เหลียวเบิ่งทีแรกนึกว่าหมื่น ประมาณหมื่น ถามเจ๊ๆ โอ้ มันก็หลายแม่นอยู่ได้ เหล็กก็แพง ของก็แพง แล้วมันก็มีใจเป็นบุญกุศลมาร่วมเฮ็ดมุงหลังคาทางจงกรมให้ครูบาอาจารย์ได้ยังภาวนาหั่นละ มันก็ดีอยู่หั่นละ นี่แหละก็โมทนาบุญนำทุกคนละเนาะ ได้รวมกันส่งเสริม อีหยังมันมีประโยชน์ เฮามาสงเคราะห์ส่งเสริมกัน ผู้อยู่วัดก็นั่นแหละ พยายามภาวนาละ ให้มันได้บุญ เนี่ย ก็ได้อุทิศให้นะ เฮามีบุญเฮาก็ได้อุทิศให้ได้นะ บ่มีบุญก็จักสิอุทิศอีหยังให้ละ มีแต่บาป อุทิศบาปให้เท่านั้นแหละเนาะ ต้องมีศีล มีธรรมมาละ มันจั่งแม่นว่ามีบุญ นี่ ก็มาอยู่วัดนะ มันมีบุญ มีบุญอีหลี เพราะว่ามีบุญนี่ก็คือการละกิเลสนั่นแหละ การบ่มีความโกรธ ความโลภ ความหลงในใจนั่นแหละ นั่นคือบุญ เฮาบ่เข้าใจ เฮาก็คิดว่าบุญคือการให้ทาน ชาวบ้านเขามองกันเนี่ยนะ ความเห็น ยึดถือกันมาเนี่ยนะ เฮาคือกันกับเฮา คือทุกคนนั่นแหละ ปฏิเสธบ่ได้ว่า คือว่าบุญนี่มันต้องมีวัตถุไปให้นะ ทำบุญนะ ได้ยินแต่เสียงเข้าวัดก็ว่าทำบุญนะ ต้องมีถวายเงินมาทำบุญ ว่าไปทำบุญ ไปทำบุญนี่ต้องเอาเงินไปได้ ไปทำบุญ คันบ่มีเงินนี่บ่แม่นไปทำบุญได้ แม่นบ่ คันพระเว้าว่า มารักษาศีลภาวนาเนี่ย นี่แหละได้บุญหลายกว่าเอาเงินมาทำบุญอีก มีเชื่อได้ เห็นบ่ มีจะเชื่อปานเลย เพราะว่าความเชื่อมันยึดถือว่าต้องมีเงิน มีวัตถุ บ่ได้ให้แล้วก็ว่า โอ้ ได้เฮ็ดบุญแล้ว กองบุญใหญ่ เฮ็ดกองบุญอุทิศ กองบุญใหญ่ แฮ่งได้บุญหลาย คิดว่าเนี่ยนะ แท้จริงแล้วบุญคือเรื่องของใจ ใจที่มันเป็นบุญ แต่ก็อาศัยวัตถุนั่นแหละกระตุ้นให้ใจเป็นบุญ แต่ผู้มีปัญญาแล้ว คือว่าหั่นล่ะว่า ก็เฮ็ดบุญได้ตลอดนะ คือละกิเลสนั่นแหละ เฮ็ดบุญตลอด ให้ทานตลอด ให้อภัยทานแน่ อันเดียว บ่ฆ่าสัตว์นี่ก็ได้บุญ เห็นบ่ บ่เบียดเบียนนี่ รักษาศีลนี่แหละ ก็บ่ฆ่าสัตว์แหละ แม่นบ่ รักษาศีลก็ บ่ลักทรัพย์นี่เด้ บ่มุสา บ่ว่าร้าย บ่นินทา นี่ได้บุญแหละนี่ รักษาศีลได้บุญแหละ บ่เฮ็ดให้ไผเป็นทุกข์เป็นโทษนี่เด้ บ่ยั่วให้เขาเกิดกิเลส บ่ไปนินทาเขานี่นะ นี่บ่กระตุ้นให้เขาเกิดกิเลส เกิดราคะ โทสะ โมหะ นี่แหละเป็นบุญตั๊ว คันมีผู้สาวมาแต่งตัวสั้นๆ มันบอกมันยั่วเนี่ย นี่นะ อันนี้น่ะเป็นบาปนี่นะ มายั่วให้เกิดกิเลสนะ เห็นบ่ หรือว่ามีคนมาด่าเนี่ย เฮาไปด่าเขา เฮาไปยั่วเขาอ่ะนะ เนี่ย เขามีกิเลส เขาเกิดความโกรธขึ้นมา นี่แหละก็เป็นบาป เนี่ย ผู้ไปยั่วเขาก็เป็นบาป ผู้ถืกยั่วก็บ่มี มีกิเลสเนาะ มันก็เกิดกิเลส ก็เป็นบาปอีก สูนขึ้นอีก ต่างคนต่างมีกิเลส มันก็เลยผสมประสานกัน นี่ก็เลยเกิดความทุกข์ มีความทุกข์อย่างเอาแล้วนั่นแหละ เพราะมีความโง่นะ แต่ละคนก็เลยโง่ ก็เลยทุกข์ เดี๋ยวต้องเบิ่งใจเจ้าของให้มันเป็นธรรม ให้มันเข้าใจในธรรม มันก็สิรู้จักว่าบุญนี่คือเรื่องละกิเลสนะ ถ้าผู้ใดว่าบุญเนี่ยเป็นเรื่องการได้มา ได้แบบเสพความสุขนี่ก็เป็นเรื่องของบุญกรรมหั้นนะ เป็นเรื่องของสัตว์โลกนั่นแหละ ก็มีแม่นว่าบ่ถืกก็ถืก แต่ถืกในทางสัตว์โลก แต่ที่ว่ามาว่าบุญนี่มันคือการละกิเลสนี่ สำหรับผู้ที่ว่าเข้าใจในการประพฤติปฏิบัติธรรมหั้นนะ คือวางจิตวางใจไปในทางนิพพาน ฝึกจิตวาง เอาบุญตรงนี้มาเป็นเรื่องของการละอุปาทานขันธ์ เป็นการละกิเลส การสงเคราะห์ การช่วยเหลือกัน นี่ส่งให้ความเมตตากันเนี่ย ก็เฮ็ดไปหั่นละ ความดีแม่นบ่ แต่การเบิ่งสังเกตเบิ่งจิตเบิ่งใจเจ้าของหั่นละ ให้มันละ ให้มันว่าง จิตใจคนนี่มันมองบ่เห็นเด้ มองบ่เห็น บ่ค่อยมองเห็นธรรมอะนะ คือธรรมนี่ไม่แม่นว่ามันลึกลับ คือธรรมชาติที่ปรากฏ ใบไม้ต้นไม้อหย่างก็เป็นธรรมะไปหมดน่ะนะ ฤดูกาลของใบไม้ ที่มันบ่มีใบ เห็นบ่ ตรงกิ่ง ต้นจิก ต้นกุงบัดนี้ ช่วงหนึ่งมันก็บ่มีใบขึ้นมา บางทีเฮามองแล้วก็มันก็คือว่ามันแห้งแล้งเนาะ มันแห้งแล้ง คือมันเป็นทุกข์ แต่มันก็สวยงามอีกแบบหนึ่งเด้ แม่นบ่ มองเป็นธรรม ธรรมชาติเขาเนาะ มันบ่มีใบ มันก็งามไปอีกแบบ ช่วงหนึ่งเขาก็ถ่ายรูปลง โอ้ มันเห็นแสงอาทิตย์ มองไปก็เห็นหมดหั้นนะ มันก็งามเด้ เห็นบ่ มองเป็นธรรม มองธรรมชาติ อันนี้ก็คือมองตามความเป็นจริงว่ามันบ่มีการบังคับหั้นนะ บ่มีหยังที่เฮาบังคับได้ คือเฮามาฝึกสมาธิ บางคนก็จะ จิตสงบเนี่ยละ การบังคับได้ การเรียนรู้ธรรมชาติ ความสงบที่แท้จริงก็คือการเข้าใจธรรมชาติที่มันเป็นของเขา ฤดูกาลใบไม้ร่วง ฤดูกาลใบไม้ออกดอก เบออ่อน เริ่มเบออ่อนขึ้นมาก็งามอีกแบบหนึ่ง เห็นบ่ เข้าใจธรรมชาติเขา นี่มันก็สงบแล้วจิต อันนี้เฮาบังคับ โอ้ย มีใจ ใบไม้มันหล่นเด้ อีกอย่างหนึ่งก็ โอ้ มันหล่นหลาย ขี้คร้านกวาด เพราะว่าใบไม้หลายโพด ขี้คร้านกวาดเด้ เพราะว่า โอ้ ใบไม้บ่มีดีเว้ย กวาดแป๊ดแก๊ดแป๊ดกันแล้วก็แล้ว คักๆ มักอยู่แบบนี้ จริงมันก็คือธรรมชาติธรรมดานะ เฮามองบ่เห็นว่าการที่เผชิญกับสิ่งต่างๆ เนี่ย มันสวยงามอยู่แล้วธรรมชาติ ใบไม้หลายก็ดีเว้ย ได้ออกกำลังกายเว้ย ได้กวาดก็เจ็ดๆ หั้นนะ ใบไม้น้อยลด โอ้ย ก็ดีหั้นนะ เห็นบ่ มันก็ไม่ได้ออกกำลังกายหลาย มันก็ได้ มันมีช่วงเวลาที่ดีหมด ถ้าว่ามองในแง่ของธรรมะ เพราะว่าธรรมะบ่แม่นการบังคับ เห็นบ่ ฉะนั้นเฮามาปฏิบัติธรรมเนี่ย มันบ่แม่นการที่สิมาบังคับให้เจ้าของได้เจอกับความสงบ คือการมานั่งสมาธิ บางคนก็เพ่ง เห็นบ่ เยอะ บังคับจิตให้มันสงบ นะ ที่จริงมันก็ต้องอาศัยความเข้าใจ คือว่าละ สัมมาทิฏฐิ ความสงบที่แท้จริง หมายถึงปัญญาที่เข้าใจในสิ่งต่างๆ ที่ปรากฏนะ แล้วมันก็สิสงบเอง เพราะเข้าใจในสิ่งปรากฏ เห็นเนาะ เมื่อเราเข้าใจผัว เข้าใจลูก เขาเป็นแนวนี้ มันก็สงบ คนบ่เข้าใจบัดบ่ยอม เห็นบ่ คือเว้าดังแท้ คนบ่เคย เฮาพัดได้เคย ถือว่าผัวเว้าดัง เมียเว้าดังอะนะ คืออยู่กันมาแล้วชินแล้วนะ เข้าใจเขาแล้ว เขาเว้าดังก็ธรรมดา ธรรมชาติเขา คือหมานี่ คือบักนั้นเป็นแนวนั้น บักแม็กเป็นแนวนี้ บักจ้อยเป็นแนวนั้น นิสัยแนวนั้น บักโคกคนมามันก็ทักทาย ก็เข้าใจมัน ก็บ่ได้เป็นกังวล เห็นบ่ คือความเข้าใจธรรมชาติของแต่ละสิ่งแต่ละอย่าง นี่แหละคือการศึกษาธรรมะ บ่ต้องไปบังคับเขา นี่คือหลวงพ่อเพิ่นเว้าหั่นล่ะ ไม่ต้องไปทำอะไร ไม่ต้องไปจัดการอะไร เห็นบ่ นี่แหละใจที่มันเข้าใจเนี่ย เห็นบ่ มันสิมีหยังบังคับได้เนาะ สิบังคับให้ไผมาฮักเฮา บ่ให้เขามาด่าเฮา มันมีได้ มันต้องมีเป็นธรรมดาเนาะ มีคนฮัก มีคนด่า เพราะว่านี่คือธรรมชาติของกิเลส คือมันมีกิเลสนี่มันสิฮักสิซัง เห็นบ่ คือใจเจ้าของนี่มีกิเลสเบิ่งเอา เห็นบ่ มันสิต้องมีการปรุงแต่ง แล้วก็มีตัวตนไปฮักไปซังผู้นั้นผู้นี้ล่ะ แม้แต่เข้ามาวัดก็วัด ต้องศรัทธาหลวงพ่อนี้ บางทีมันก็ไปซังหลวงพ่อนั้นก็มีได้ ยึดสายนี้ไปซังสายนั้น ยึดแม่ชีนี้ไปซังแม่ชีนั้นก็มี ซังครูบาอันนี้ มักครูบาอันนั้นนะ อันนี้คือยังมีกิเลสเด้ ยังมีความเป็นตัวตนที่หลงกับสิ่งปรากฏนะ คือบ่ได้มาพิจารณาใจเจ้าของ ให้มันเห็นธรรมชาติ ให้มันเห็นความโง่ว่า ทุกคนเขาก็เป็นนั่นนั่นแหละ เฮาสิไปยัดเยียดความฮักความซังให้เขาเฮ็ดหยัง แม่นบ่ ที่จริงมันคือความเห็นเจ้าของ เห็นบ่ ที่ยังบ่ลงธรรมเนี่ย มันก็เลยมีกิเลส มันก็เลยนี่แหละ ธรรมชาติของสัตว์โลก ก็คือว่าหั่นละ ก็ต้องเสพหั่นละ ต้องเสพสุขเสพทุกข์เนี่ย อันนั้นนี่ธรรมะนี่มันไม่ได้แม่นเรื่องยาก เรื่องง่ายๆ คือมาสังเกตเบิ่งใจเจ้าของ ที่บ่มีสติในการกระทบ บ่มีสติในการพิจารณาธรรม มีหยังเกิดขึ้นมันก็ โอ้ย ทนไม่ไหว เห็นบ่ กิเลสนะ มันทนไม่ไหว มันต้องเป็นสุขเป็นทุกข์ละ มันต้องเสพ มันต้องยิ้มอะ บางเทื่อครูบาอาจารย์ชม ครูบาอาจารย์เอาอีหยังให้ก็ยิ้ม เห็นบ่ สังเกตเบิ่ง มันมียอมกิเลส มันต้องได้เสพ ว่ามันยิ้มปลื้มขึ้นมา แต่มันก็นั่นแหละ มันกิเลสทำงาน บัดนี้เฮาต้องมีสติในการเรียนรู้ว่า ธรรมดานะ มีแม่นว่าบ่ให้มันยิ้มหรือบ่ให้มันไห้ แต่ว่ารู้ตัวอยู่บ่นะ เนี่ย พระโสดาบันมันก็ยังไห้ได้ ยังยิ้มได้ แต่เพิ่นรู้ตัว รู้ตัวว่า โอ้ กิเลสมันเนี่ยมีธรรมดา สิ่งที่เฮาฮักเนี่ยมันเฮ็ดให้เฮาทุกข์ พระอานนท์ก็ยังไห้เมื่อพระพุทธเจ้าปรินิพพาน แม่นบ่ สิ่งที่ฮักที่ยึด เพิ่นเป็นพระโสดาบันก็ อันนี้แหละผูกพันกันมา ขนาดเป็นโสดาบันก็ยังมีความ ยังมีกิเลส แต่ว่ามันลดลงหลาย รู้ตัวอยู่นะ แต่ปุถุชนนี่บ่รู้ตัว บ่ได้ศึกษาธรรมเนาะ บ่ได้พิจารณาธรรม บ่ได้เพ่งธรรม มันก็สิรู้ตัวหยัง ขนาดเฮาว่าเฮาฮู้ธรรมะ เฮาเข้าใจธรรมะ แต่เวลาเจอสิ่งกระทบ เห็นบ่ เจอคนอยู่ บัดคือยังสูนอยู่ซะ คือยังบ่พอใจเขา เนี่ย นี่แหละคือบ่มีสติในการเรียนรู้ใจเจ้าของ นะ เฮาจั่งว่าต้องพิจารณาธรรม เพ่งธรรม ทุกสิ่งทุกอย่างคือว่าหั่นล่ะว่า มันคือสิ่งที่ธรรมชาติธรรมดาอยู่แล้ว ต้นไม้ก็ธรรมดา มีการเปลี่ยนแปลงไปตามธรรมชาติเขา บางต้นก็ตรง บางต้นก็คดก็เคี้ยว แม่นบ่ เลี้ยวลด นั่นเด้ คนทุกสิ่งทุกอย่าง มันคือธรรมชาติที่ถูกต้องพอดีหมด มองให้มันเป็นความพอดี ให้มันเป็น เจอเหตุการณ์เนี่ยมันก็พอดีอะนะ เหตุการณ์ร้ายเหตุการณ์ดี มันเป็นสิ่งที่มันเป็นธรรมไปหมดนั่นแหละ คือว่ากุศลธรรม เห็นบ่ อกุศลธรรม ความโสนี่ก็เป็นธรรม เห็นบ่ เป็นธรรมของทางที่เป็นโสเป็นทุกข์นั่นแหละ ก็เป็นธรรม ธรรมชาติหนึ่งที่เป็นทุกข์ เป็นธรรม ผู้ใดที่เฮ็ดโสก็ได้รับผลของความทุกข์นะ ก็เป็นธรรมะ เป็นธรรมชาติที่เขาต้องได้รับ ก็คือตกนรก ได้เกิดเป็นหมาเป็นควายเป็นนั่นนั่นละ เห็นบ่ รับผล นี่เป็นธรรม เข้าใจ สิมองอีกแง่ของความเป็นสัตว์โลกคือเป็นกรรมนั่นล่ะ เป็นไปตามกรรม แต่ผู้ที่ภาวนาเนี่ย สิมองเป็นธรรมอะนะ สิบ่มองเป็นกรรมเนี่ย สิบ่ยึด นี่ ให้เฮามาเข้าใจธรรมชาติเนี่ย ถ้าเฮาเข้าใจตรงนี้ เฮาก็สิบ่เฮ็ดนั่นล่ะ แนวที่มันเป็นทุกข์ เห็นบ่ เฮาสิเฮ็ดแต่ความดี แต่ว่าการเฮ็ดความดีนี่ก็มันเป็นธรรม ก็คืออย่าไปยึดนะนะ ให้มันเป็นธรรม บุญให้มันเป็นบุญธรรม นี่คือเป็นบุญกรรม นี่เฮ็ดบุญกรรมไปก็คือ ยึดถือเสพไปหั่นล่ะ มีอะหยังได้บุญมากบุญน้อย ถ้าเป็นธรรมเนี่ย มันคืออีหยังเป็นความดีเฮ็ดไป บ่ว่าน้อยบ่ว่ามาก สิเฮ็ดนะนะ มีโอกาสเฮ็ดก็เฮ็ด นี่ความดี โดยเฉพาะนี่การภาวนาเนี่ย แฮ่งได้บุญหลาย แฮ่งการเบิ่งใจเจ้าของนี่ ให้มันเป็นธรรมเนี่ย นี่แหละจุดหมายเป้าหมายของเฮาที่ต้องระวัง และก็ให้ความสำคัญนะนะ ประเด็นสำคัญคือเบิ่งใจเจ้าของนักภาวนา บ่แม่นไปเบิ่งผู้อื่น สิ่งกระทบมันมีให้เฮาได้เรียนรู้อยู่แล้วในโลกนี้ แต่ว่าถ้าใจมันมีหลักสำคัญแล้วมันก็มีสติในการบ่หลงใหลในรูปเสียงกลิ่นรสต่างๆดอก คือบ่อาศัยสิ่งต่างๆในโลกมีความสุขดอกนะ แต่อาศัยสิ่งต่างๆในโลกอยู่ เพื่อสงเคราะห์กัน เพื่อการศึกษานั่นแหละ นี่คือฮู้ธรรมะแล้วนี่ก็ต้อง กินต้องอยู่แม่นบ่ ต้องหล่อเลี้ยงธาตุขันธ์ ต้องบริหารขันธ์ หลวงพ่อเพิ่นเว้าหั่นล่ะ แต่บ่ยึดขันธ์นะ เหลือแต่ขันธ์เนี่ย เหลือแต่ขันธ์ก็คือกาย แต่บ่ยึดกาย นามก็บ่ยึดนามอะนะ รู้ มีแต่รู้อะนะ ว่าต้องบริหาร เขาเป็นทุกข์ก็ต้องบริหารร่างกาย ก็ต้องกินแม่นบ่ ต้องกิน ต้องนอน ต้องย่าง สิอยู่ซื่อๆ ก็มิได้ ต้องทำงานเนี่ย ต้องทำหน้าที่เนี่ย ต้องสงเคราะห์ซอยเหลือ เห็นบ่ แล้วก็เห็นว่าอันหยังมีประโยชน์ในโลก สงเคราะห์หยังดีน้อ สิเกิดประโยชน์นะ โอ้ ให้ธรรมะนี่แหละประเสริฐสุดแม่นบ่ การให้ธรรมะนี่แหละประเสริฐสุดในโลก ให้เรียนรู้ให้เกิดปัญญา เรียนรู้ทุกข์นี่แหละ สิให้หยัง ฮักแพงกันอีหลีมันก็ต้องให้ธรรมะกันแม่นบ่ คือให้ความพ้นทุกข์ ให้อมตะธรรมนี่แหละ พุทธเจ้ามันก็ยังบอกอยู่เด้ว่า การสิตอบแทนบุญคุณพ่อแม่ก็ มีแม่นว่าสิต้อง พ่ออยู่แอวข้างหนึ่งเนาะ อุ้มพ่ออุ้มแม่ แม่อยู่แอวข้างหนึ่งอะนะ แล้วก็ดูแลเลี้ยงเบิ่งแยง 100 ปีเนี่ย พุทธเจ้าว่ายังบ่แม่นว่าตอบแทนนะ แม่นว่าตอบแทนได้ ว่าตอบแทนบุญคุณได้ การตอบแทนบุญคุณก็คือให้ธรรมะ ให้แม่มีศีล ให้แม่ฮู้จักให้ทาน บ่มีทานก็ให้ฮู้จักเฮ็ดให้ทาน ให้มีศีลเนี่ย ฮู้จักภาวนานี่แหละ ให้ธรรมะนี่แหละ คือการตอบแทน นี่แหละคือการให้สิ่งที่ประเสริฐสุด มีแม่นว่าให้เงินให้ทอง สงกรานต์ โอ้ย สิให้หยังน้อไปให้พ่อให้แม่เฮา ตอบแทนลาวเลี้ยงดูแลมา บางคนก็เอาหลาน เอาหลานไปให้แม่เลี้ยงก็มี แฮ่งทุกข์ยากไปเต็ก แทนที่เราให้ธรรมะ ให้ความสงบแห่งจิตใจ เห็นบ่ ให้รู้เรียนรู้อุปาทานขันธ์ เรียนรู้ความบ่เที่ยงของชีวิตที่ต้องพลัดพราก เห็นธรรมะแล้วมันก็สงบ คือเฮาเว้านี่แหละ เห็นบ่ ในธรรมะคำสอนพระพุทธเจ้า แล้วมันก็เรียนรู้จิตใจเจ้าของ บ่ยึดมั่นถือมั่นกับลูกกับหลาน กับวัตถุเงินทองเข้าของ กับหมูกับหมา บ่แม่นทุกอย่าง เห็นบ่ ที่เฮากระทบนี่มันสิเฮ็ดให้เฮายึดเนี่ย ให้เฮาเป็นกังวล ให้เป็นทุกข์ มีหมาก็ทุกข์นำหมากับแม่เนี่ย โอ้ย เห็นบักแม็กมันกินหยังน้อ มันสิกินหยังน้อ กังวล เก่าเลี้ยงหมาอยู่วัด อันนั้นก็หลายตัวเด้ อยู่หนองโดกเนี่ย โอ้ย บางเทื่อก็มีกินได้ของดีๆ เนี่ย เอาไว้ให้หมาเด้ เสื้อบาทมานี่ก็เลือกเอา คิดฮอดหมาบ่ได้ ไม่ได้คิดเจ้าของเด้ ปานนั้นนี่บ่ มันยึดอะนะ มื้อเดียว อ้าว มันก็แบ่งไว้ให้มันคือเก่าหั่นล่ะ แต่ว่าถ้าเฮาเลี้ยงหมา แต่ว่าเบิ่งจิตเบิ่งใจกังวล ยึดถือเป็นทุกข์บ่นะนี่ เมื่อมันเกี่ยวข้องกันแล้วก็ต้องดูแลสงเคราะห์กันในเรื่องของธาตุขันธ์แม่นบ่ มันได้มาเกี่ยวข้องกันในนี้ละ เกี่ยวข้องแนวใดให้เกิดประโยชน์ โดยเฉพาะได้เข้ามาบวช ได้เข้ามาอยู่ในวัดเนี่ย เกี่ยวข้องในธรรมเนี่ยนะ เกี่ยวข้องด้วยความดีเนี่ย นั่นแหละก็ต้องแนะนำในทางดีแม่นบ่ แนะนำในทางที่จะให้เฮาเนี่ยเกิดปัญญา เรียนรู้คำสอนพุทธเจ้าที่ถูกต้อง ก็จั่งว่าเฮาก็สิบ่ทุกข์กัน เพื่อสิเชื่อหรือบ่เชื่อ เอา เรื่องของคนก็บังคับไม่ได้ เห็นบ่ เฮาเข้าใจ เห็นบ่ เห็นว่าฟังธรรมทุกคนแล้วสิเชื่อทุกคนก็มีแม่นอีก ก็มีแม่นว่าผู้บ่เชื่อบ่มี ผู้ศรัทธาก็มี ผู้เข้าใจก็มีในการฟังธรรมนะ แต่แน่นอนแล้วว่ามันน้อย น้อยคนมันหลงในกิเลสหลาย โลกใบนี้ หมกมุ่นอยู่ในการที่จะหาเหยื่อหั่นละหลาย การที่สิเอาจริงเอาจังในทางธรรมน้อย บวชเข้ามาหวังนิพพานน้อย นี่ คือบางเทื่อก็เอานิพพานอยู่ แต่พอปฏิบัติเอาจริงเอาจัง มันบ่ได้อะนะ มันคือบ่ได้สัมมาทิฏฐิ มันก็ท้อได้เลย คือสิบ่มีดอกนิพพานว่า คือสิภาวนาบ่ได้บุญน้อยดอก สิกไปก็มีพระ ท้อแท้ก็มี สิกออกไปก็ไปหลงในโลกคือเก่าหั่นแหละ แม่นบ่ สร้างกรรมทำเวรเป็นตัวเป็นตนคือเก่า เนี่ยมันจั่งว่าเฮาทางที่เฮาย่างนี่มัน ถ้าเฮาบ่เข้าใจมันก็บ่มีกำลังจะย่างไปเนาะ บ่เห็นจุดหมาย บ่เห็นเป้าหมาย บ่มีสิ่งที่ว่าสร้างเสริมกำลังให้เจ้าของนะ มันก็อ่อนแอได้เด้ คนที่บ่มีกำลังศรัทธาพอ บ่มีพลังก็คือพละนั่นล่ะ อินทรีย์นั่นล่ะ พละห้า อินทรีย์ห้า บ่มีความศรัทธาคือความเชื่อที่มั่นคงนะ กำลังบ่หลาย ศรัทธาบ่หลาย มันก็บ่เฮ็ด บ่กล้าเฮ็ด บ่มีพลังศรัทธา บ่มีความเพียรวิริยะ บ่มีสติ บ่มีสมาธิ บ่มีปัญญาหั่นล่ะ ตัวสำคัญคือปัญญา ความรู้ ความเข้าใจตัวนี้ล่ะ มันสิกระตุ้นให้เฮานี่มีกำลังขึ้นเด้ ปัญญา ความรู้ ความเข้าใจนี่ก็ ถ้าบ่มีปัญญา มันเฮ็ดไปแบบหลงๆ ลังเลสงสัย สิได้บุญอีหลีอยู่บ่ เห็นบ่ แม้เฮ็ดบุญก็ได้ เฮ็ดบุญไปนี่สิถืกเลขอยู่บ่นะ เฮ็ดบุญนี่ชีวิตสิร่ำรวยอยู่บ่ สิหายโรคอยู่บ่ ให้ร่างกายแข็งแรง ให้ชีวิตเจริญรุ่งเรืองอยู่บ่นะ สงสัย ถ้าว่าเฮ็ดบุญไปแล้วมันเจริญรุ่งเรือง ว่า โอ้ บุญเนี่ยได้ผลอีหลีเว้ย เฮ็ดอีก เพราะว่านะ นี่แหละ ความเข้าใจของคนแล้วก็สิประมาณนั้นล่ะนะ แต่ว่าผู้มีปัญญาเข้าใจในทางธรรมอีหลีแล้วก็ มีแม้นว่าเฮ็ดบุญเพื่อเจริญรุ่งเรืองในโลก แต่เฮ็ดบุญนี่เพื่อละความยึดมั่นในใจเจ้าของเนี่ย เฮ็ดหยังสงเคราะห์กันอีหยังก็ได้ เพราะว่าเห็นทุกข์ มีแต่แม้นว่าเฮ็ดไปเพื่อต้องการให้เจ้าของได้หยัง แต่เฮ็ดไปเพื่อให้เจ้าของหมดตัวตนน่ะนะ มันต่างกันในนี้ได้แม่นบ่ ผู้มีปัญญา ซอยเหลือผู้อื่น เพราะว่าเรียนรู้กิเลสในใจเจ้าของ สละออกความยึดมั่นในสิ่งนั้นสิ่งนี้เนี่ย ละออก ให้เห็นว่าอันเริ่มมีประโยชน์นะ ส่งเสริมไปนะ นี่ แห่งเรื่องการส่งเสริมการภาวนานี่แหละ นี่ ผู้มีปัญญาก็สิมาส่งเสริม ในจุดนี้จะให้คนทั้งหลายพ้นทุกข์ เนี่ย จังหวะนี่แหละมัน นี่แหละคือการ คิดว่าเป็นความเมตตาที่ยิ่งใหญ่ที่สุดนะ คือการให้ธรรมะ พุทธเจ้าเพิ่นตรัสรู้ก็มาให้ธรรมะเฮา ให้เฮาพ้นทุกข์ คือความเมตตาที่หาประมาณไม่ได้ แม่นบ่ล่ะ บางทีครูบาอาจารย์มาศึกษาตามคำสอน เพิ่นเรียนรู้มาแล้วก็มาบอกเฮานะ เพิ่นก็ต้องการให้ทุกคนที่เข้ามาวัดเรียนรู้ธรรมะเพื่อความพ้นทุกข์ ถ้าพระกรรมฐานนี่แหละ ในพระที่ว่าต้องการอย่างอื่นก็มีหั่นล่ะ ลาภสักการะเงินทองก็มีคือกัน แฝงเข้ามา อาศัยศรัทธาในบุญของญาติโยมหั้นนะ เอาบุญมาล่อเพื่อกูหั้นนะ พระกูสิได้เงิน นี่เรียกว่าพอใจในการสร้างก็มีนะ มันจิตนะ จิตมันยึดว่าเฮ็ดในนี้ไปมีความสุขก็สิเฮ็ด จั่งมีพระสร้าง พระสวด พระเสกนะ เฮ็ดไปแบบไม่ได้เรียนรู้อุปาทานขันธ์นะ นี่คือเป้าหมายในพุทธศาสนานี่คือการมาเรียนรู้เพื่อละอุปาทานขันธ์ การสร้างก็สร้างแค่ความจำเป็นนะ ให้เกิดประโยชน์สูงสุดอีหลีอะนะ เฮ็ดหยังเพื่อการสงเคราะห์ที่ถูกต้องอีหลี บางหม่องก็ โอ้ย สร้างหลายกุฏิ เพิ่นศรัทธาหลายคือว่าละ หลวงปู่หลวงตา เป็นร้อยหลัง พอครูบาอาจารย์มรณภาพไปก็ร้างบัดนี้ นี่แหละ สังคมเฮา การสร้างจริงๆนะ มันก็แม่นอยู่ได้บุญหั่นละ แต่ว่าสร้างจิตสร้างใจเจ้าของ คือการมันได้เข้ามารักษาศีลภาวนาตรงนี้นะ มันน้อยคนสิสร้างอะนะเนาะ สร้างเจ้าของอยู่ในศีลในธรรมเนี่ย นี่มีแต่เอาวัดโห มีสร้างวัดโห คนมีเงินนี่แฮ่งขวนขวาย นี่สร้างภายนอก มันหลายกว่าสร้างภายในอะนะ มันคิดแต่แนวนั้นแนวนี้ คือที่เฮาเฮ็ดบุญนี่ละ ถ้ามีบุญนี่ โอ้ คนมาเฮ็ดนั้นเฮ็ดนี้หลายอยู่ ซอยกางเต็นท์ ซอยกับข้าว เป็นบุญ เป็นบุญ แต่ว่าส่วนมากนั่งสมาธิรักษาศีลภาวนาเนี่ย ที่ว่าบุญใหญ่เนี่ย บ่มี ว่าบ่มีได้สิว่าสิเกิดศรัทธาแม่นบ่ วันพระวันเจ้านี่ โอ้ ไปจำศีลก็น่า อยู่วัดเนาะ ฟังเทศน์ฟังธรรมก็น่าเนี่ย บ่มีเด้ ก็ว่ามีบุญอีหยังที่ตามชาวบ้านนั่นละ บุญพระเวส แห่พระเวสอีหยังอันนี้แหละ มันก็กระตุ้นกันให้เฮ็ด ให้บริจาค สิได้บุญใหญ่ บริจาคเงินหลายก็ได้บุญหลาย นี่แหละความเห็นความเชื่อมัน ก็แล้วแต่แหละ เฮาก็มีแม่นว่าบังคับกัน คือว่าเฮามาเกี่ยวข้องกันนี่ก็เว้า ตามคำสอนพระพุทธเจ้าให้ฟังกัน ให้เฮามีความเห็นแล้วก็ตัดสินใจเอาเองนั่นแหละ เห็นบ่ แม่นว่าเฮ็ดแนวบุญ บ่แม่นบังคับกัน คือเรี่ยไรนี่มันเฮ็ดด้วยใจที่เป็นทุกข์ได้ เรี่ยไร กังวล แต่เฮ็ดด้วยความศรัทธา ด้วยปัญญานะเนี่ย มันสิแจ่มใจแล้วก็เกิดปีติในใจ อันนี้แหละบุญหลาย เห็นบ่ ส่งเสริมครูบาอาจารย์เพิ่น โอ้ย เผยแผ่ธรรมะ ข้าน้อยฟังแล้วดี สถานีวิทยุดีแล้ว ได้ฟังธรรมละกิเลส เผยแผ่ธรรมะถ่ายทอดไป สาธุ ได้มีคนฟัง ได้มีคน เนี่ย ยินนำ เนี่ย เห็นบ่ มันก็ดีในนี้ นี่แหละการให้ธรรมะจั่งว่าประเสริฐกว่าการให้อิหยังทั้งสิ้นทั้งปวงในโลก ให้อมตะธรรมนี่แหละ ให้ความพ้นทุกข์ เพราะทุกคนที่เกิดมา สัตว์ทั้งหลายที่เกิดมาเป็นทุกข์ พุทธเจ้าเพิ่นจั่งว่า สัตถา เทวมนุสสานัง เป็นครูของเทวดาและมนุษย์ทั้งหลาย เห็นบ่ เป็นครูของเทวดา เห็นบ่ ผู้ก็มีความเคารพศรัทธา ต้องกราบไหว้พระพุทธเจ้า ระลึกถึงคุณของพระพุทธเจ้า คือพระธรรมคำสอนที่เพิ่นสอนไว้ พระสงฆ์ก็มาทำหน้าที่ถ่ายทอดคำสอนให้ถูกต้อง โยมก็นำพาคำสอนนี้ไปพิจารณา เข้าใจบ่เข้าใจก็แล้วแต่สติปัญญาเจ้าของนั่นแหละ ถ้าโกรธอยู่ก็ยังโง่อยู่นั่นแหละ ถ้าหลงอยู่ก็ยังโง่อยู่นั่นแหละ โลภโกรธหลงกิเลสนั่นแหละ ถ้าเข้าใจธรรมแล้วก็มันก็มีสติเบิ่งใจเจ้าของ นี่แหละ มันก็อยู่ในตัวเจ้าของที่ได้มา ได้โอกาสมารับสื่อธรรมะ แล้วก็เอาไปใช้ให้มันเกิดประโยชน์ตัว แม่นเอาไปข่มเหงผู้อื่น เอาไปเปรียบเทียบผู้อื่น แม่นอ่านหนังสือตำราแล้วก็มาตำหนิ เอ๊ะ พระอันนี้เทศน์ถืกอยู่บ่ โอ้ย เทศน์บ่ถืก ว่าบ่ถืกตามตำรานะ ต้องพุทธวจนะเท่านั้น อื่นผิด ว่า อันนี้ก็มีคือกัน ผู้ฮู้จักธรรมะอีหลี อ่านธรรมะแล้วก็ นี่ สงบ เบิ่งกู เบิ่งตัวกู นี่แม่นบ่ ฟังธรรมะไปก็มาเบิ่งตัวกูนี่ มันหาเรื่องหยังเนี่ย เมื่อเราฟังธรรมะแล้ว ฟังเทศน์ เทศน์มีถืก อันนั้นก็ ผู้นั้นก็บ่ปฏิบัติ ผู้นี้ก็จัก